జూబ్లీహిల్స్ ఉప ఎన్నికల్లో ప్రధాన రాజకీయ పార్టీ అభ్యర్థులు తమ ఓటు కేంద్రాల్లో ఓటు వేయడానికి సిద్దమవుతున్నారు. కాంగ్రెస్ అభ్యర్థి వి నవీన్ యాదవ్ ఉదయం 9 గంటలకు వెంకటగిరి నజర్ యూపీ స్కూల్లో ఓటు హక్కును వినియోగించుకోనున్నారు. అదే సమయంలో భారతీయ జనతా పార్టీ అభ్యర్థి లంకల దీపక్ రెడ్డి పోలింగ్ బూత్ నెంబర్ 301 శ్రీనగర్ కాలనీ నాగార్జున కమ్యూనిటీ హాల్లో ఓటు వేయనున్నారు. మరోవైపు టీఆర్ఎస్ అభ్యర్థి మాగంటి సునీత ఉదయం 7 నుంచి 7 గంటల 30 నిమిషాల మధ్యలో నవోదయ కాలనీ శ్రీకృష్ణదేవరాయ నగర్ వెల్ఫేర్ సెంటర్లో ఓటు హక్కును వినియోగించుకోనున్నారు. Sir, please move back. నాకు వస్తుంది కెమెరా. అరే ఎల్సిడి వస్తుంది కెమెరా నాకు చూడు, నా ఎల్సిడిలో చూడు కెమెరా. మేడం లుక్ అట్ హియర్ ఒక్కసారి